ทุกข์บ่มีเสื้อผ้า ฝาเฮือนดีพอดีอยู่ ทุกข์บ่มีข้าวอยู่ท้อง นอนลี้อยู่บ่เป็น พี่น้องเอ๋ย สวัสดีครับ ต้อนรับพี่น้องเข้าสู่ช่องรายการโชคไพศาลแชนแนลนะครับ ตายครับพี่น้อง ตาย ปลาดุกตายแล้วมันกินกันนี่ เบิ่งๆ เป็นธรรมชาติ ปลาดุกตายแล้วกินกันเนาะ บ่ได้โตนกันเลยครับพี่น้องเอ้ย ต้อนรับพี่น้องเข้าสู่ช่องรายการโชคไพศาลนะครับ มื้อนี้พามาเยี่ยมฟาร์มปลานะครับ วรุษฟาร์มนะครับ ฟาร์มของคุณเกศนะครับ หมู่ฮักหมู่แพงเนาะ แต่สมัยเรียนนะครับ ซุมื้อนี้เพิ่นก็เป็นเถ้าแก่เนี้ยแล้วนะครับ โอ้ย ยังบ่ขนาดนั้น เป็นเถ้าแก่เนี้ยนะ นี่ก็มาเยี่ยมมายามเพิ่นเนาะ เปิดกิจการฟาร์มปลาใหญ่โตนะครับ อยู่บ้านดงบังนะครับ เส้นบ้านดงบังกุดกัว แถวๆ นี้นะครับเนาะ เดี๋ยวไปรู้จักกับเพิ่นนะครับ สวัสดีครับคุณเกศ สวัสดีค่ะ แนะนำตัวนะครับ ค่ะ ก็ชื่อเกศค่ะ ก็ตอนนี้ก็ทำกิจการฟาร์มปลาอยู่ค่ะ เป็นพ่อเลี้ยงพวกปลาดุก ครับ ปลาหูหลุด ปลาสวายค่ะ ส่วนปลาหูหลุดนี่ก็เป็นลูกเคิ่งนะคะ ปลาสวายกับปลาปึงค่ะ ตัวนี้ฟาร์มหยังครับเนี่ย วรุษฟาร์มค่ะ เป็นฟาร์มของแฟนนะคะ เพิ่นก่อตั้งค่ะ เป็นฟาร์มวรุษฟาร์มนะครับ ค่ะ อยู่ไสครับเนี่ย อยู่ไส เส้นดงบัง เส้นดงบังกุดกัวค่ะ ทางไปตาลสุม ทางตาลสุมพิบูลนะคะ ทางตาลสุมพิบูลเนาะ ค่ะ หลายนะครับ หลายอย่าง เลี้ยงปลาหยังแน่ครับอยู่นี่ มีปลาดุกค่ะ เพาะพันธุ์นะคะ เพาะพันธุ์ปลาโดยเฉพาะค่ะ เพาะพันธุ์ปลาดุกบิ๊กอุย เน้นเพาะพันธุ์เนาะ ค่ะ แม่น เน้นเพาะพันธุ์เด้อพี่น้อง บ่ได้เน้นขายเป็นโตแม่นบ่ บ่ค่ะ บ่แม่นขาย ถ้าขายเป็นโตเขาเอิ้นปลาเนื้อค่ะ ปลาเนื้อ ขายปลา ลูกปลา ขายลูกปลา ตัวนี้คือเป็นแหล่งเพาะพันธุ์ปลาขายนะครับ ค่ะ ขายพันธุ์ปลาหยังแน่ครับอยู่นี่ มีพันธุ์ปลาดุกบิ๊กอุย ตัวนี้เขาเห็นนี่ปลาหยังนี่ ปลาดุกบิ๊กอุยค่ะ อันนี้สิไซส์ใหญ่แน่ 4 ถึง 5 นิ้วค่ะ ใหญ่สุดเป็นจักกิโลครับ อ๋อ ใหญ่สุดเหรอคะ ใหญ่สุดถ้าสิเลี้ยงไปกับอันพ่อพันธุ์ของบิ๊กอุย มันสิเป็นปลาดุกยักษ์ แล้วก็แม่พันธุ์จะเป็นปลาดุกอุยนา ตัวใหญ่ก็ 2 โล 3 โลอยู่ค่ะ แสดงว่านี่คือลูกมันเนาะ ลูกมันค่ะ ลูกมัน เบิ่งน้องครับ ลูกมันบ่แม่นผมว่าส่ำปลาดุกนาพุ้นเด้เนาะ ตัวบ่แม่นเกือบ 5 ขีดได้บ่นี่ ขนาดลูก บ่ทันถึงค่ะ บ่ถึง บ่ถึง ประมาณ 12 13 ตัวโล ถ้าตัวใหญ่ ประมาณ จะใหญ่กว่านี้เนาะ ค่ะ ตัวนี้มันปลาหยังคะนี่ ปลาดุกบิ๊กอุยคันค่ะ แต่ว่าเป็น บิ๊กอุยเนาะ อุ้ย แม่นบ่ล่ะ มันแม่นบ่ล่ะ เดี๋ยวเด้อ อันนี้ นี่คือแล่นเร็ว โอ้ บ่แม่น บ่แม่น อันนะคะ อันนี้เป็นปลาอันปึงหูหลุดค่ะ ปลาปึงหูหลุดเด้อพี่น้อง ค่ะ เป็นลูก แนมบ่เห็นนำยังไต่ มันลอยฟูอ่องลองขึ้นมา นี่เด้ มันอยู่ข้างใต้ นี่ปลาดุกตัวนี้ อันนี้เป็นปลาดุกค่ะ บิ๊กอุย อันนี้ คนละไซส์เนาะ ค่ะ ไซส์ถึงไซส์ 2 3 นิ้ว ไซส์ 2 3 ครับผม ด้านหลังนี่เป็นหยังครับนี่ ด้านหลังเป็นบ่อพักน้ำค่ะ บ่อพักน้ำ ค่ะ มีปลาพร้อมตัวนี้ อันนี้น่าจะเป็นปลานิลค่ะ ปลานิล หลายอย่าง ลูกปลานิลก็จำหน่ายคือกัน เดี๋ยวได้ครับพี่น้อง แต่ว่าบ่หลายนะคะ เพราะว่า ขายจังไหนนี่ ขายจังไหนครับ อันนี้ตัวละ 3 บาทค่ะ หน้าฟาร์ม มาเอาอยู่นี่ตัวละ 3 บาทนะครับพี่น้อง ค่ะ 3 บาทนี่ เป็นปลานิลมัน นับเป็นตัวได้บ่ นับเป็นโตค่ะ ปลานิลมัน แต่ว่าถ้าเอาจำนวนหลายก็นับเป็นโตแล้วก็เอามาชั่งค่ะ มีแถมพร้อม มีแถมค่ะ ร้อยละสอง 100 ตัว 100 ตัวแถมสองตัว เป็นปลานิลแปลงเพศค่ะ ปลานิลมัน เขาเอิ้นปลานิลมันค่ะ ดูนะครับพี่น้อง อันนี้แปลงเพศ ตัวนี้เป็นบ่อพักเนาะ เป็นบ่อพัก อันช่วงนี้บ่แม่นหน้าปลาค่ะ ปลาก็บ่หลายปานใด ช่วงหน้าปลาช่วงไหนครับ ช่วงหน้าปลาก็สิเป็นมีนาเมษาค่ะ ปลาสิเริ่มออกไข่ เฮาจั่งสิเริ่มเพาะได้ หนาวปลาบ่มีไข่ค่ะ เพาะบ่ได้ โอ้ ช่วงนี้เป็นฤดูหนาวนะพี่น้องเนาะ ช่วงเดือนธันวาเนาะ แม่นค่ะ เขาหนาวนะครับ ตัวนี้มันปลาทองตัวนี้ แม่นบ่ ปลาเงินปลาทองจ้ะ อันนี้เป็น ปลาเงินปลาทอง เลี้ยงเสริม โอ้ เป็นเลี้ยงเสริมนะพี่น้อง เลี้ยงเสริมหนาวที่แล้ว เพราะว่าหนาวที่แล้วปลาหลักเฮาบ่ได้เพาะค่ะ ก็เลยเอามาเลี้ยง มันบ่ย้านคนเด้เนาะ ค่ะ 2-3 เดือนมันว่าง โอ้ ก็เลยต้องเลี้ยงปลาทองเสริม บ่ย้านค่ะ จับได้ จับกันมาเบิ่งเบิ่ง ค่ะ โอ้ย เบิ่งเด้อ ไม่ ดูนะ อ๋อ เพิ่นเฮ็ดเป็นกิจจลักษณะนี่ ปลาทองปลาหยังนี่ของแท้เลย จริงๆ แล้วออกแบบบ่ได้ตั้งใจ บ่ได้เพาะ มันไข่เองอะนะ มันผสมพันธุ์กันเอง ไข่ขาวๆ นี่คือไข่เสียนะนี่ ที่มันติด แม่นค่ะ เนาะ แม่น มีสาหร่ายมันพร้อม มีสาหร่าย ไข่มันเกาะ อันนี้คือไข่เสียเด้ บ่ ไข่เสีย สีขาวๆ นี่ไข่เสีย ไข่เสีย แม่น ถ้าไข่ดีมันสิตกลงไป ครับ ตกข้างล่าง มันออกเป็นตัวเลยเด้นี่ เพิ่นเห็นบ่ เออ สองมื้อ หลังจากที่เฮาเห็นมันวางไข่ สองมื้อมันก็ออกเป็นตัว ครับ นี่เด้ ตัวนี่หน่อย มองบ่ค่อยเห็นเนาะ มันมองบ่เห็นคือเส้นด้ายนี่ ตัวนี้มันบ่อหยังครับนี่ อันนี้เป็นบ่อน้ำเขียว บ่อน้ำเขียว เขียวดีเว้ย ใช้ในการเพาะไร เพาะไรแดง แม่น บ่อน้ำเขียว เพาะไรแดงนะพี่น้อง อ๋อ อัตราส่วนอย่าถาม บ่รู้ บ่อน้ำ ต้องมี มันมีคน มีผู้ปฏิบัติต่างหากเนาะ แม่น เนี่ยเราสิเฮ็ดเองกับทีมงานเรา ครับ อาหารปลา อาหารปลา เนาะ แม่น แต่ว่าปลาหน่อย เนาะ บดเช้าบดแลง แม่น ลูกอาหารปลา เอาต้องบด อาหารลูกปลาน้อย แม่น การลดต้นทุนนะครับ คอกบ่ได้ตั้งใจ มันออกเองแบบนั้นละ มันออกเองแบบนั้นเลย อ๋อ ปลาสวยงามเนาะ แม่น ปลาสวยงาม แสดงว่าอยู่นี่มีทั้งปลากินปลาสวยงาม ปลาสวยงาม แม่น ครับ อันนี้ตัวแม่ เออ ของแท้เพิ่น ถ้าตัวผู้มันสิมีสี กิจการมันใหญ่โตนะครับ คุณเกษราเนาะ มื้อนี้เพิ่นก็พาเยี่ยมชมวรุฒฟาร์มเนาะ ค่ะ ถ้าพี่น้องเฮาสนใจนะครับเนาะ หรือว่าอยากมาซื้อปลานี่ ฝากแหน่ ฝากเบอร์โทรเบอร์หยังแหน่ ติดต่อ ค่ะ 09232733275693 เออ โอเค นี่ปลาสร้อยเนาะ หางนกยูงตัวผู้มาสร้อยใส่ ครับ โอ้ มันกินกันดีได้เกียรติ กิน ปลานี่ก็กิน ไอ้ปลาฮูรุดนี่ก็กินกัน ปลาแนวอื่นก็กินบ่ แม่น ทิ่ม ลองทิ่ม ผมใส่คักอีหลี พุ่น โอ้ย เสร็จแล้วครับพี่น้อง โอ้ย มันกินกันเนาะ มันเป็นปลากินเนื้อเนาะ บ่อยเนาะ ใช่ ปลากินเนื้อ ปลากินเนื้อครับ ปลาดุกกินทุกอย่าง ผู้ใดอยากได้ปลาดุกพี่กุย 0923275693 ค่ะ เกตนะคะ ค่ะ โทรมาหาน้องเกตนะครับเนาะ ตามเบอร์โทรที่มันให้ไปเด้อ ผู้ใดอยากได้ปลาบิ๊กอุย ปลาดุกบิ๊กอุยนะครับนะ ก็ขอบคุณนะครับ สำหรับพี่น้องที่ติดตามรับชมช่องโชคไพศาลนะครับ ผู้ค้าผู้ขายขอให้ร่ำรวยนะครับ ผู้เจ็บป่วยก็ขอให้ส่วงให้เซา เดินทางปลอดภัยทุกเส้นทางนะครับ เดี๋ยวคลิปหน้าจะพามาเยี่ยมใหม่นะครับ ในช่วงที่เพิ่นเพาะพันธุ์ปลาเนาะ สำหรับวันนี้ก็ขอบคุณพี่น้องนะครับ ที่เข้ามาติดตามรับชม ฝากกดติดตาม กดไลค์ กดแชร์นะครับ พบกันใหม่คลิปหน้า ขอบคุณและก็สวัสดีครับ